एकदम वायरल करता ना वायरल कर क्या बात कर रहा है तू हिंदी में तेरे వీడియో నేను ఏదో లోపల కూర్చొని మీతో మాట్లాడేది చేసేయచ్చు, కానీ నేను బయటకి ఎందుకు వచ్చానంటే మనం బయట ఏదైనా ఒక ఎన్విరాన్మెంట్లో ట్రాఫిక్లో నేను వీడియో షూట్ చేస్తున్నా అంటే దీని క్వాలిటీ ఎలా వస్తుందో మీకు ఇప్పుడే బాగా అర్థమవుతుంది. ఫ్రెండ్స్, నా చేతిలో ఉండేది డీజే మైక్ 2. దీన్ని ఈరోజు నేను రియల్ టైం టెస్ట్ చేస్తున్నాను, ఎందుకంటే చాలామంది యూట్యూబర్స్ దీన్ని యూజ్ చేస్తుంటారు. ఇది ఎంత మాత్రం వర్క్ అవుతుంది అనేది ఇప్పుడు వీడియోలో చూద్దాం. లాస్ట్ రోజు చూడండి, స్కిప్ చేయకుండా, బాగా ఇంట్రెస్టింగ్ ఉంటుంది. టైం ఇప్పుడు నైట్ 11:30 అవుతుంది. చూడండి ఒకసారి. నైట్ 11:30 అప్పుడు నేను ఇప్పుడు బయటకు వచ్చి వీడియో రికార్డ్ చేస్తున్నాను, ఎందుకంటే డీజే మైక్ అనేది ఈరోజు డెలివరీ అయింది. ఆడియో క్వాలిటీ ఇప్పుడు ఒకసారి టెస్ట్ చేద్దామని నైట్ 11 అప్పుడు బయటకు వెళ్తున్నాము. ఇప్పుడు ఒక వ్లాగ్ తీస్తాను. వ్లాగ్ ఎలా అనిపించిందో కామెంట్ చేయండి. కాసి ఇప్పుడు నేను మాట్లాడుతున్న వాయిస్ వచ్చేసి మనకి డీజే మైక్ 2 నుంచి వస్తుంది. ఇంకా సామ్సంగ్ గెలాక్సీ S25 అల్ట్రాతో షూట్ చేస్తున్నాను. వాయిస్ క్వాలిటీ ఎలా ఉందో చెప్పండి. నైట్ టైం కొంచెం బోర్ కొడుతుందని మా పీజీ నుంచి ఇప్పుడు DLFకి అయితే వెళ్తున్నాను, షవర్మా తినేసి వద్దామని. ఈ దారిలో నేను మాట్లాడుతూ ఉంటాను, మీకు ఈ వాయిస్ ఎలా అనిపిస్తుందో చెప్పండి. నేను లాంగ్ వీడియో కూడా త్వరలోనే అప్లోడ్ చేస్తాను. ఈ మైక్ మోడల్ వచ్చేసి డీజే మైక్ 2. ఇది ఎలా అనిపించిందో ఖచ్చితంగా కామెంట్ చేయండి. దీని ప్రైస్ కూడా మీకు అరౌండ్ 25,000 కల్లా ఉంటుంది అమెజాన్లో. లింక్ కూడా కింద డిస్క్రిప్షన్లో పెడతాను. అంతేకాకుండా దీంతో కూడా మీకు కంపారిజన్ వీడియో కూడా చేస్తాను. అలాగే డీజే మైక్ మినీ కూడా ఉంది, దానికి కంపారిజన్ వీడియో కూడా చేస్తాను. DLF ప్లేస్ అనేది మీకు 24 అవర్స్ ఏ టైంలో వచ్చినా కానీ మీకు అప్పుడు ఫుడ్ అవైలబుల్గా ఉంటుంది. ఎప్పుడైనా హైదరాబాద్లో ఉండాలి కానీ అయితే ఖచ్చితంగా వచ్చి ఇక్కడ ట్రై చేయండి. అలా కన్స్ట్రక్షన్ జరుగుతుంది. ఇదే గైస్ గచ్చిబౌలి స్టేడియం. ఒకసారి చూడండి, గచ్చిబౌలి దివాకర్ ఇక్కడే ఉంటాడు. నేనెవరో తెలుసా నీకు? నా రికార్డ్ తెలుసా? ఈ గచ్చిబౌలి దివాకర్ గురించి తెలుసా నీకు? ఏమే వెళ్ళి బ్యాట్ తీసురా. అనిరుద్ధ్ కాన్సర్ట్ కూడా జరిగింది 2 days బ్యాక్. రై రారా వచ్చేసాం ఫైనల్లీ. కొంచెం ముందుకెళ్దాం, ఇంకా మీకు చూపిస్తాను. अभी तक हमारा विश्वरूप नहीं देखा. एक बार हम उठ के विश्वरूप दिखाया तो टोटल वर्ल्ड निशब्द हो जाएगा. ఇప్పుడు అలా కొంచెం ముందుకెళ్ళి ఇందాక వెళ్ళిన దగ్గర షవర్మా తినేసి మళ్ళీ బయలుదేరదాం. షవర్మా తినేసి మళ్ళీ వ్లాగ్ స్టార్ట్ చేద్దాం. एकदम वायरल करता ना वायरल करके దీన్ని బయటకు వెళ్తున్నాం. చూడండి ఫుల్ ఆటో. ఇది చాలా రీల్స్లో చూసే ఉంటారు, కానీ చాలా మంది నచ్చింది, కానీ నాకు మాత్రం నచ్చలేదు. టీ తాగడానికి వెళ్దాం. మళ్ళీ కొత్త కాన్సెప్టా? ఊపిరి పీల్చుకోవడం కూడా టైం ఇవ్వట్లేదురా. టీ తాగి మీకు కొన్ని స్పాట్లు చూపిస్తా, ఏ టైంలో వెళ్ళొచ్చు అక్కడికి. ఇప్పుడు DLFలో వెళ్ళాం. నెక్స్ట్ నేను చూపించే నెక్స్ట్ స్పాట్ వచ్చేసి ఇప్రో సర్కిల్ దగ్గర ఉంటుంది. ఇక్కడ మనం టీ తాగొచ్చు, ఏ టైంలోకి వెళ్ళినా టీ అవైలబుల్గా ఉంటుంది. ISB ఇండియన్ స్కూల్స్ ఆఫ్ బిజినెస్. స్పీడ్ ఎప్పుడు 60కి దాటకూడదు, అందుకే 60 బిలోనే మెయింటైన్ చేస్తున్నా.
నెక్స్ట్ ఇప్పుడు మైక్ గురించి మాట్లాడదాం. ఇప్పుడు నేను రికార్డ్ చేసిన వాయిస్ అంతా మీకు ఈ మైక్ నుంచే వస్తుంది. ఒక్క షవర్మా దగ్గర మైక్ తీసేసాను. దీని లాంగ్ వీడియో మీకు తప్పకుండా త్వరలో అప్లోడ్ చేస్తాను. మన ఛానల్ ఫాలో అవుతున్నాను అప్పటి వరకు. నార్మల్ టైంలో సిగ్నల్ నుంచి దాటి పోవాలంటే మనం మినిమం 5 minutes పడుతుంది. ఇప్పుడు చూడండి ట్రాఫిక్ చాలా తక్కువ ఉంది. అనేది ప్రిఫర్ చేస్తాము నైట్ టైం తిరగడానికి. డే టైంలో ట్రాఫిక్ ఎక్కువ ఉంటుంది. मस्त शेड्स ఉన్నాయి రా నీలా. అబ్బో కమలా సార్ ఆన్ చేసి రికార్డ్ చేస్తున్నాను. నాయిస్ క్యాన్సిలేషన్ ఆఫ్ చేస్తున్నాను. నా వాయిస్ అనేది మీకు ఎలా వినిపిస్తుందో చెక్ చేయండి ఒకసారి. నాయిస్ క్యాన్సిలేషన్ ఆపేస్తే ఏంటంటే మన రియల్ వాయిస్ అనేది వినిపిస్తుంది దగ్గర పెట్టుకున్నప్పుడు. నాయిస్ క్యాన్సిలేషన్ ఆన్ చేసామంటే కొంచెం ప్రాసెసింగ్ చేయడం వల్ల మన రియాలిటీ అనేది తగ్గిపోతుంది. మీరు అబ్జర్వ్ చేయొచ్చు, సైడ్లో ఎయిర్ నాయిస్ అంతా వచ్చినా కానీ వాయిస్ అనేది కొంచెం రియల్గా అనిపిస్తుంది. వీడియో నేను చేయడానికి మెయిన్ రీజన్ ఏంటంటే మొబైల్స్ కానీ షూట్ చేసేటప్పుడు వీడియో ఎంత బాగున్నా కానీ ఆడియో అనేది చాలా ఇంపార్టెంట్. ఫాలోవర్ కానీ సబ్స్క్రైబర్ కానీ ఏమైనా కన్వే చేయాలంటే ఆడియో అనేది మోర్ ఇంపార్టెంట్. సో అందుకే నేను ఈ వీడియో చేస్తున్నాను. ఈ వీడియోని నేను ఏదో లోపల కూర్చొని మీతో మాట్లాడేది చేసేయచ్చు. కానీ నేను బయటకి ఎందుకు వచ్చానంటే మనం బయట ఏదైనా ఒక ఎన్విరాన్మెంట్లో ఇంత ట్రాఫిక్లో నేను వీడియో షూట్ చేస్తున్నాను అంటే దీని క్వాలిటీ ఎలా వస్తుందో మీకు ఇప్పుడే బాగా అర్థమవుతుంది. ఒక ఏదైనా లోపల కూర్చొని చేసామంటే 4 ఫ్యాన్లు ఆపే చేసేయచ్చు, వాయిస్ క్లారిటీ బాగుందని నేను చెప్తాను. కానీ నేను రియల్ టైంలో టెస్ట్ చేసి మీకు వీడియో చేస్తున్నాను. సో ఖచ్చితంగా నాకు హెల్ప్ చేస్తే ఇట్లాంటి వీడియోస్ మరిన్ని చేయడానికి నాకు కొంచెం సపోర్ట్ ఉంటుంది. ఇదే గ్యాస్ ఫైనల్లీ ఈ వ్లాగ్ మీకు ఎలా అనిపించిందో తప్పకుండా కామెంట్ చేయండి. ఇంకా లైక్ చేయండి. ఇలాంటి వీడియోస్ మరిన్ని నాకు చేయడానికి హెల్ప్ అవుతుంది. అంతేకాకుండా మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ పై క్లిక్ చేసి యాక్టివ్గా ఉండండి.